불교 환경연대가 숲해설가 전문과정 제15기 교육생을 모집합니다. 숲해설가 전문과정은 3월 8일부터 6월 26일까지 매주 화요일, 목요일, 토요일에 진행됩니다. 산림 환경교육론, 산림 생태계, 산림 휴양 문화 등 다양한 프로그램으로 구성돼 인간과 생명에 대한 올바른 가치관을 기를 수 있습니다. 불교 환경연대는 숲속의 다양한 생태계를 보며 삶에 대한 통찰력을 키우고 숲의 가치를 전달하는 숲해설가 과정에 많은 참여 바란다고 전했습니다. 숲해설가 전문과정 접수 기간은 다음 달 5일까지입니다.